อันใสอันดีอันตี้ซื้อไว้ดีหลี ว่าปี้น้องเป๋นดีอย่าได้ไปสู่ ก็หากได้ฮู้ขีญา เต้าผาบปลายศอาจก็กล้ากล้าเตียวไป จากเวียงใจ๋แก้วกว้างไปฮอดจิ่มข้างต้นไม้ เต้าจึงได้เอาเข้าอันนางหนอดเนาเอาปันฝังลงปาน บ่จ๊าตี้ประตู๋หน้าเวียงใจ๋ รีบเร็วไวดันกว่า หนีเข้าป่าดงตัน ก็มีหั้นแลนา ตี้นี้ก็มาจักจ๋าเล่าเถิงเจ้าหนอเนาปะหุปิตา อันอยู่ปาลากว้างใหญ่ มีจื้อไว้ว่ามิตรราชนคร พระภูธรเจ้าจ๊างได้สืบสร้างปุรี เข้าของเข้าน้ำมีหลายแหล่ เงินคำแพร่เหลือต๋า เจ้าประจาไพร่ฟ้าอันอยู่ต่างนาแดนไกล ต่างก็ไหลมาสู่บ่ขาดอยู่ยามวัน มาฮอมกั๋นมากนาเปื้อแอ่วก๊าขายของ สะเปาน้องเต๋มต้าของเครื่องก๊ามีหลาย ตำวางขายก๋องกาดบ่ได้ขาดเป๋นนิจก๋าน จึงสุขบานจื้นยาว ผับไขว้ดาวราชธานีก็มีหั้นแลนา โส อันว่าพญาโบกขรปัตเต๊าไท้ กั๋นฝังห่อเข้าไว้เป๋นดี ก็รีบหนีบ่ายนาเข้าสู่ป่าดงนา รีบไกลกล้าเตียวไต่ดันป่าใหญ่ดงตัน ดันป่าใหญ่ดงดอนฮอดสู่นครมิตรราชแห่งเต๊า ยศอาจปะหุปิตา อันเป๋นสหายมาแต่ก่อนกั๋นว่า มาสู่บ่อนธานีประตู๋มีฮับอยู่ เสนากู้ใหญ่หยาดต๋นเต๊าราชปาราณสี จึงไขกำดีบอกกล่าวหื้อฮู้ข่าวขีญา ว่าข้านี้นาอยู่ไก๋มาแอ่วใจ๋ เปื้อนปองอันพรากห้องมานาน จักสำราญจื้ออื่นจอย หรือต่ำก้อยเครื่องกาอันจา ตี้นั้นจุมเสนามวลหมู่อันเฝ้าอยู่ประตู๋ จึงถามดูบ่จาว่าลุงพรากนาเตียวจร สู่นครแก้วกว้าง ประสงค์อ้างสังจา อันว่าสหายนั้นนาเป๋นใผ ขอจะใค่กล่าวอู้ หื้อได้ฮู้ต๋ามมี เต๊าปาราณสียศอาจก็โอกาสปันหมายว่า อันสหายแห่งข้าก็คือเจ้าฟ้าของหมู่สู จงถามดูจักฮู้แล้ว หื้อข้าไปสู่เร็วไว เสนาในผู้แควนก็รีบแล่นไววาดไปสู่ผาสาทหอคำ ยกมือต๋ามใส่กล่าวไขบอกเล่าทูลสาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าปุรี บัดนี้มีใจ๋กล้ามาอยู่หน้าประตู๋ บอกเล่าปันหมาย ว่าเป๋นสหายเจ้าฟ้ายศอาจกล้า เมืองเฮาบ่อย่าจะแลนาตังสุตวา ในกาละนั้นไส้เต๊ายศใหญ่ปะหุปิตา ได้ยินเสนามากล่าว ได้ฮู้ข่าวปันหมาย ว่ามีสหายต่างเตศมาสู่เขตเวียงใจ๋ คะนิงในสันที บ่มีใผตี้อื่นไกล อันเจ้าหมู่ไตไพร่ฟ้า บ่มีใผกล้าเป๋นหมาย ว่าเฮาเป๋นสหายเปื้อนป้อง เอิ้นป่าวฮ้องไปมา อันสหายเฮาราแก้วกู้ ก็มีอยู่ปาราณสี จื้อว่าโบกขรปัตวีอาจอ้างต๋น เจ้าจ๊างห่อใจ๋คะนิงใน เมี้ยนแล้วก็หื้อเสนาแก้วต่างต๋าม ป่อยจายนั้นมาฮอดสู่ยังตี้อยู่เฮารา ตี้นั้นเสนาบ่จ๊าก็หื้อจายตางหน้าแดนไก๋ เข้าสู่ภายในปุรีก็มีหั้นแลนา ตี้นั้นเจ้าโบกขรปัตยศใหญ่ก็ก้อยเตียวไต่ไปสู่ยังตี้อยู่คุ้มหลวง กันดารอดโขงผาสาทแห่งต้าวราชปะหุปิตา ก็มาใค่จะป่าวฮ้องเสียงดังก้องอาณาว่า ดูราเจ้าปะหุปิตาเหย เปื้อนยากข้านี้หากมาไก๋ ขออาศัยเต้าเจ้าได้กิ๋นข้าวคาบมื้อ ได้ปันหื้อตั๋วข้า ตังเสื้อผ้าผืนใหม่ ผลัดเปลี่ยนใส่ปันมา เหลือข้าแล้วกาสหายเก่า จุ่งบอกเล่าไขปาน เต้าหอจันทร์ปะหุปิตา ฟังขีญาโอกาส ต๋นเต้าราชบ่จ๊าเปิดป่องหน้าหนอเบงจร ก็มาหันผู้ถ่อนเต้าเจ้าอันเป๋นเก๊าปาราณสี เสื้อผ้ามีปูดขาด ก้อยย้ายบาดเตียวมา เจ้าปะหุปิตาหันแล้วใจ๋ผ่องแผ้วยินดี ไขว่าตี้เรียกร้องคืนสู่ห้องผาสาท พญาโบกขรปัตติราชได้ฮู้ จึงรีบขึ้นสู่เร็วไว เต้าห่อใจ๋ปะหุปิตาหันสหายมาลำบาก เสื้อผ้าหากหมองสีปูดขาดมีห้อยย้อย จึงกล่าวถ้อยกำไป ว่าเป๋นสันใดนั้นไส้ สังยากไร้เหลือหลาย ขอสหายกลิ่นกู จึงกล่าวอู้ต๋ามมี เต้าปาราณสียศอาจ ก็โอกาสขีญา แต่เก๊ามาฮอดปาย โดยปริยายหลายแหล่ บ่เว้นแว่บทใด เต้าห่อใจ๋ปะหุปิตา ฟังขีญากล่าวถ้อย แห่งเต้ายอดสอยปาราณสี จึงไขว่าตี้ตอบท่องว่าเฮาปี้น้องผิดกั๋น ดังพร้าฟันใส่น้ำ จักฟันซ้ำบ่ขาด หากใจ๋บาดดื้อเวร จากเครื่องเข็ญเมื่อซอยแล้ว เต้ายอดสอยปะหุปิตา ก็หื้อตาสาข้าใจ๊นำผ้าใหม่ผืนดี ของกิ๋นมีหลายอย่าง มีต่างๆ หลายอัน นำมาปันยื่นต๋อนเจ้าน้อยอ่อนบุญมี เต้าปาราณสียศใหญ่ ก็นุ่งยังผ้าใหม่เจียงคาน กิ๋นอาหารพร่ำพร้อม อันเขาน้อมยอถวายอยู่เมืองสหายปะหุปิตา ตกเวลาค่ำเจ๊า ก็มาบ่โศกเศร้าก๋านใด เต้าคะนิงในกึ๊ดฮอด กำโบราณขอดแต่ไท้ได้มา สอนกล่าวไว้ดีหลีว่ายามเป๋นดีหลายหลาก เก๊าป้าหากตวยมายามอนาถา ต่ำจ๊าป้าก็มาลี้หน้าหนีหาย เป๋นกำหมายกล่าวอู้ ดังกำฮู้นั้นใส่ อันซื้อไว้แต่ก่อน เตี้ยงบ่ห่อนผิดพาน ปี้น้องกั๋นเป๋นดี ได้สุขีมั่งเต้า บ่ดีเข้าไปจู๋เป๋น ดังตั๋วกูไปหา ขนิษฐาน้องจั้นได้ฮู้หัน หันมาอันเฮานี้นา ถ้วนถี่จักเปิ้งปี้ก็มาเจ็บต๊อง จักเปิ้งน้องก็มาเจ็บใจ๋ โบราณไขว่าแม่นถูกเป๋นแก่นดังไม้ กั๋นว่าสหายเป๋นดีได้สุขีมั่งเต้า ควรเฮาเข้าไปหา เจ้าบุญหนาหนอดน้อย กึ๊ดข้าค้อยหลายประก๋าน ก็มีหั้นแลนา ตะโต ปัฏฐายะ แต่นั้นไป ไปนา บ่เนิ่นจาดีหลี 3 เดือนมีมาฮอด กำมาตอดบันดาล เต้าผู้บานนั้นใส่ อดบ่ได้เหลือใจ๋ ใจ๋นึ่งอยากไปสอนน้อง อันอยู่แห่งห้องกัปปิละวัตถุนคร ใจ๋นึ่งอาวรณ์จองหอย อยากได้ยอดซอยเมียแป๋ง มาฮ่วมแป๋งแอมข้าง ญิงในเมืองกว้างหลายแหล่ บ่มีใจ๋แผ่ยินดี เจ้าบุญมีน้อยนาถ ก็โอกาสปันหมายบอกเจ้าสหายปะหุปิตา ว่าจะขอลา จากห้องไปแอ่วตองแดนไก๋ โขงเวียงใจ๋ต่างดาว เขตแดนเต้าต่างเมือง แม้นกี่เคืองไม่เอา จักคืนตี้เก่ามาหา เจ้าปะหุปิตายอดซอย จึงตอบถอยไขปันว่า สหายจักผันไปสู่ยังตี้อยู่แดนไก๋ มีโพยไผ่ฮ้อนไหม้ หรืออยากได้อันใด จุ่งจะไขบอกกล่าว หื้อฮู้ข่าวปันหมาย แม้นสหายไปตังหน้า ตื้อเตียวดันป่าดงไพร ขอมีใจ๋โจคใหญ่ เจ็บป่วยไข้อย่าได้มาปาน ได้สำราญค่ำเจ๊า อยู่เตี้ยงเต๊าสวัสดีแด่เต๊อะ ว่าอั้นแล้วเจ้าหน่อแก้วบุญนา ก็รีบไกล่กล้าพรากห้องออกจากต๊องเวียงใจ๋ ดันดงไพรป่าใหญ่ ก้อยเตียวไต่ไพรสน แล้วสู่เมืองคนกว้างใหญ่ มีจื้อไว้ว่าวินตะนคร ก็มีหั้นแลนา กิราลัฏฐาละวิธายะรัมโมสา นามะราชกาเลสิ กิระดังเฮาได้ฮู้มานี้ไส้ ก็ยังว่ามี เต๊าไท้พญาจื้อรัมโม พระภูธรเจ้าจ๊าง มีเตวีแนบข้างจื้อว่าสามาวดี ราชธานีมียอดซอยงามจื้นจ้อยเจ็ดนาง เจ้าหอขวางยอดซอย กึ๊ดคะค่อยยามวัน ว่าอันหอจันทร์ใหญ่กว้างกั๋นเห่ามวยม้าง เมื่อมอนโขงนครนี้ใส เตี้ยงฮ้อนไหม้เครื่องขี ลูกเฮาก็มามีหลายหลากเจ็ดคน หากเป๋นญิงหาเปิ้งปิงบ่ได้ เหตุนั้นไส้อย่าจ๊า ควรหื้อลูกหลาตังหลายเจ็ดคนหมายมีอยู่ หื้อมีกู้ยินดี เจ้าปุรีกึ๊ดแล้วก็หื้ออำมาตย์แก้วคนหาญ แต่งราชสารไปฮอดเถิงต๊าวยอดแดนไก๋ ราชสารขายบอกกล่าวหื้อว่า ดูราต้านต๊าวปุรี เฮามีไมตรีต่อสาวแด่ต้านต๊าวทะลงเมือง ฤทธีเรืองหลายหลาก เฮานี้หากจื้นจ้อย มีลูกสาน้อยเป๋นสาว สมเปิงเปามวลหมู่ บ่มีกู้อยู่สัง แม่นเจ้าจ๊างหอคำ ปิญานำเฮาแล้ว มีลูกแก้วคำจาย จักปันหมายมาสู่ยังตี้อยู่เมืองเฮา เปื้อเลือกเอาลูกหลาเฮา เจ้าฟ้ายินดีเป๋นไมตรีสืบต่อ ปาหื้อก็เจยบาน อย่าได้นานเนิ่นจ๋า ล้ำไปกว่า 7 วัน กั๋นว่าต๊าวหอจันทร์กล่าวแล้วก็หื้ออำมาตย์แก้วต่างต๋า รีบไกลกล้าแต้มต่อ ราชสารก็ต๋ามกำ แล้วฟ้าวนำไปสู่เจ้าฟ้าอยู่แดนไก๋ ก็มีหั้นแลนา ก๋านถ้วน 7 วันมารอด ลูกเจ้ายอดปุรี เจ็ดเมืองมีมวลหมู่ ก็เข้ามาสู่เมืองหลวง เต๋มหอโขงหลวงใหญ่กว้าง ส่วนต๋นเจ้าจ๊างหอขวางก็หื้อหมู่นางน้อยเนตรไปสละเกศเกล้า เกาเกศเกศา ตี้นอกปาลาหนไต หื้ออำมาตย์ใหญ่นำไปจุมนางในมวลหมู่กั๋นไปสู่ธารน้ำก็มา จำละพร่ำก๋ายาก็มีหั้นแลนา นิติตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณพรหมา ผูกถ้วนตี้ 14 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้สดับฮับฟังกั๋น ในเรื่องของสุวรรณพรหมา ก็จบไปแหมต๋อนนึ่งในผูกตี้ 14 ต้องขอกราบขอบพระคุณเน่อ ในเมตตาบารมีของต้านผู้อำนวยก๋านสถานี เจ้าหน้าตี้ตี้ได้ถวายเวลาตวยวันนี้ ตางเฟซบุ๊กเวลานี้ก็เจริญปอนเน่อ โยมแม่จันทร์เพ็ญ คำโปธา ได้เข้ามาฮับฟังฮับชม โอ้ กราบบารมีธรรม ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านคลื่นวิทยุสีขาว ก็ได้เข้ามาติดต๋ามฮับชมตวย ก็ขอถวายความเคารพนะครับเน่อ มีหลายรูปหลายองค์ แต่โดยเฉพาะต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรมนี่ ตื่นแต่เจ๊า ต้านรับผิดชอบสูง ในก๋านดำเนินรายก๋าน ตั้งแต่ตึงวันตึงวัน ควบคุมก๋านกระจายเสียงในคลื่นสีขาวตวย เต้าแต่นั้นได้มอบถวายเวลาหื้อในวันปุธกับวันเสาร์ ก็ต้องขอกราบขอบพระคุณในเมตตาบารมีของต้านอาจ๋ารย์พระครูตวยเน่อ เรื่องราวของสุวรรณพรหมมา ซึ่งก็มาเถิงตี้พญาเจ้าเมืองบุคลปัตรได้ทดลอง ทดสอบ ตี้ได้ซื้อกำฮู้ หรือว่ากำสอนธรรม แป๋งด้วยคติธรรมตี้ลูกป้อเศรษฐีได้เอาขายหื้อ ก็เอามาใจ๊มาทดลอง คือจะลองจิตใจ๋น้อง คือสัปปะกิ ซึ่งไปเป๋นมเหสีของพญาเจ้าเมืองแถมเมืองนึ่ง ก็แถลงไป ปรากฏว่า โอ้ น้องหันใส่ ปี้นุ่งผ้าปุ๊ดผ้าขาด เหมือนอย่างยาจกวณิพกขอตานเข้ามาหา แทนตี้จะเมตตาสงสารเอ็นดู กลับไปนึกเถิงไอ้ปุ้น กั๋วเจ้าบ้านเจ้าเมือง กั๋วป้อพญา กั๋วสามิกาฮู้ จะประมาทดูแควน ก็ผลักใส่ไล่ส่ง ป๋ายปอเอาข้าวบูดแก๋งบูดหื้อแหม บุคลปัตร พญาบุคลปัตรก็ฮับ แล้วก็ออกจากบ้านจากเมืองไป ด้วยความเจ็บช้ำน้ำใจ๋เหมือนกั๋น บ่ว่าเปิ้น บ่ว่าเฮาเนาะ โอ้ แม้แต่แก๋งบ่ได้ก็เอาแก๋งบูดมาหื้อ ความตุ๊กข์ใจ๋เก็บฝังไว้ ใจ๋นึ่งก็ใค่สอนน้อง ใจ๋นึ่งก็ว่า เออ มันเป๋นไปต๋ามกำโบราณเปิ้นว่า ปี้น้องเป๋นดีจะไปหา หรือตี้ตะกี้เปิ้นก็ตึงบอก เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ แล้วก็มาเถิงปัจจุบันเนี้ย ญาติโยมตังหลาย บางท่านก็อาจจะเกยเจอไปละ โอ้ ตกอับตกจ๋นมาหน้อย ไปเปิ้งปี้ก็ได้ ไปเปิ้งน้องก็ได้ ทั้งๆ ตี้ก็ฮู้ว่าเขามี ถ้ามันเปิ้นฮ้องว่าคนเฮาถ้าบ่ตกต๋ายจ๋น เลือดบ่เข้าต๋า ใผก็ตึงคงบ่ไปหา แต่อันนี้เปิ้นทดลองมาได้ ก็เหมือนดังตี้เปิ้นว่าแต๊ พอออกจากเมืองมาก็ไปหาเปื้อน จะลองไปผ่อลอ ตี้เปิ้นว่าเปื้อน ถ้าเปื้อนฝูงได้ดิบได้ดีน่ะ ควรตี้จะไปหา ก็เลยมานึกเถิงเจ้าพญาเจ้าเมืองปะหุปิตา ซึ่งอยู่แถมเมืองนึ่ง เลยดั้นด้นไป พอไปเถิงเมืองก็ไปบอกกล่าวเสนาว่า โอ้ ต้านเสนา ขอนำความนี้ไปกราบทูล ไปบอกหื้อป้อพญาเจ้าเมืองต้านเน่อ ว่าเฮาผู้เป๋น ถ้ากำบ้านเมืองเฮาก็เป๋นเสี่ยว เป๋นสหาย ถ้ากำไทยฟังม่วนก็เป๋นเปื้อนเปิ้น ก่ำลังใค่มาเยี่ยมมาแอ่วหา เสนาอำมาตย์ก็ไปเยี่ยม ไปกราบทูล ป้อพญาปะหุปิตาก็ว่า เอ๊ะ เฮานี่บ่เกยมีเปื้อนฝูงนี่ ถ้าจะมีก็ปุ้น เปิ้นก็เป๋นเจ้าบ้านเจ้าเมือง อยู่เมืองปาราณสีปุ้น เปิ้นก็บอกจื้อบอกหยังหื้อ เสนาอำมาตย์ก็เลยไปบอก ก็นำทูลนำตั๋วเข้าไป พญาเจ้าเมืองปะหุปิตาหันใส่ โอ้ ดีอกดีใจ๋ ก็มาถามสารทุกข์สุขดิบกั๋น โอ้ เสี่ยวไปจาใดมาจาใดนี่ อะหยังมอมแมมมอบแมบอย่างอี้ พญาโบคลปัตรก็เล่าเรื่องราวตั้งแต่ต้นหื้อฟังว่า เป๋นไปจาใดมาจาใด ป้อพญาเจ้าเมืองปะหุปิตาก็เลยสั่งเสนาอำมาตย์ไปเอาผ้าเอาผ่อนต้อนสบายมาเปลี่ยน แล้วก็หื้อเปิ้นได้สรงน้ำสรงท่าชำระร่างกายเสร็จ ก็มานั่งอู้นั่งจ๋ากั๋น จ๋นเป๋นตี้ละเมาเอาใจ๋ เหมือนอย่างเฮาต้านตังหลายเนาะ เวลาจากกั๋นไปเมินๆ ถ้ามาปะกั๋นนะ จะถามกั๋นลง แล้วก็เล่าเรื่องเก่าย้อน ถ้าอย่างปี้น้อยปี้หนานก็จะเล่าเรื่องกั๋นละ โอ้ กึ๊ดฮอดอยู่วัด กึ๊ดฮอดตุ๊ลุงบ่กอกจกนะบ่าเนาะ เล่ากั๋นไปอู้กั๋นไปก็เป๋นตี้ม่วนตี้จ๋า ในเปื้อนฝูง อันนี้ก็เหมือนเดียวกั๋น พญาโบคลปัตรกับพญา ป่าเป้าฝนตก แม่บัวแก้วร่วมติดทอง ติดแผ่นทองนั่นแหม 200 บาทนะครับ ใผก่อ แม่บัวแก้ว แก้วแปงจันทร์ บุตรจะหื้อลูกสาวโอนหื้อนะครับ เออ เบิดก็โอนเข้ามาได้เนาะ บัวแก้ว ครับ แก้วแปงจันทร์ แม่บัวแก้ว แก้วแปงจันทร์ครับ 200 ก่ะ ครับ สาธุ อนุโมทนาเนอะป้อเนอะ ครับผม สาธุ ครับ ไหว้สาครับ ขอบคุณ อนุโมทนา โยมป้อบุญธรรม สังคำฟั่น จากเวียงป่าเป้า เจริญปอน ครับ ไหว้สาเจ้าตุ๊ลุง อ้าว ว่าจะได้ เออ วันนี้วันตะวาฝนตกใบ้ตกง่า ตั้งมันวันละ จะไปว่าตกใบ้ตกง่าเอาก่ะ ฝนตกม่วนนี่จ้ะ ตกใบ้ตกง่า ตกก็ง่า บ่ตกก็ง่าอ่ะ เออ ม่วนใบ้ก็ม่วนง่า ง่าจะหมด เลยบ่ได้ตกนะ เออ สาธุ ว่าเล่นบ่ได้ตกนัก ม่วนเนาะ หลับม่วนเนาะ ครับเจ้า ตกหลับม่วนเย็นดี เออ แล้วลุกแล้วกะ แล้วลุกแล้วกะ บ่าเดี่ยวเนี่ย เจ้า เออ สาธุ อนุโมทนาเนอะ อ้าว สายต่อไป โอ้ ฝนบ่ตกก็ม่วนเนาะ เออ ถ้ามัน เนี่ย เฮาอยู่เปิ้งปะบารมี ฝนตกกา แดดออกกา เนี่ย จะคะแนนไปจ่มเนาะ มันจะตกก็ตกใบ้ตกง่าว ฮ้อนก็ฮ้อนใบ้ฮ้อนง่าว ลมก็ลมใบ้ลมง่าว สรุปแล้วง่าวบ่ตก อันนี้อู้เล่นบ่ได้ มันติดปากเนาะ ฮะ ไอ้นี่ลวกใบ้ลวกง่าว จะได้ลวกก็ลวก ง่าวก็ง่าว อ้าว เจริญปอนเนอะ ขอบคุณเนอะ โยมป้อประพันธ์ โยมแม่อำภา ทาอุโมงค์ ก็เป๋นเจ้าภาพไม้กำสลีสองเล่ม แล้วก็โยมป้อจาประพัฒน์ แหมนึ่งเล่มก่ะ อันนี้พอดีเวลามันน้อยเนาะ ก็เดี๋ยวตี้จะร่วมเป๋นเจ้าภาพเมตตาโทรหลังไมค์เอาเนาะ แล้วก็มีโยมป้อ โยมแม่บัวแก้ว แก้วแปงจันทร์ วปป ไม่ใช่ประชาชนแล้วนะ เวียงป่าเป้า สายบุญของป้อบุญธรรม ก็ร่วมปิดคำพระเจ้ามาแถม 200 ขอบคุณอนุโมทนาบุญตวย ใผจะร่วมก็ร่วมไปเรื่อยๆ เดี๋ยวหลังไมค์ก็ยังโทรได้เนอะ โดยเฉพาะอย่างไม้กำสลี หมดแล้วก็หมดเลย มันแป๋งยาก มันจะว่าไปตัดเอามาลองกองแก้งมาแป๋งนะ ต้องแป๋งไม้งามๆ ติดกระดาษทอง ติดอย่างแหม โอ้ กว่าจะได้เล่มนี่ ปะโธ่ ยาก แม่อุ๊ยน้องแฮกเกอร์ เจริญปอน ก่ำลังฮับชม ต้านสาธุเจ้าปัญญาวงศ์ภิกขุ ก่ำลังฮับชม กราบถวายความเคารพเน้อ เออ บางเตื้อก็จะจื้อเปิ้นในนิกเนมเนาะ มันบ่ค่อยจ๋ำ เจริญปอน นมัสการต้านพระครูครับ ว่า โอ้ อันปิดวิทยุเหียก่อนเนาะ ถ้าฟังอันมันบ่ฮู้เรื่อง ปิดวิทยุกำ อัตตาหิ อัตตโน นาโถเนาะ เออ นั่นน่ะ เปิ้งปี้เจ็บต๊อง เปิ้งน้องเจ็บใจ๋ เปิ้งตุ๊ลุงในวังสบายใจ๋ เออ เออ อัตตาหิ อัตตโน นาโถ เปิ้งไผบ่เซิงบ่ดี เออ เปิ้งตั๋วเก่าเนาะ นึ่งสมอง สองตี๋น สองมือ เฮาเกิดมาทั้งชีวิต ชีวิตนึ่งอย่าหมายเปิ้งผู้ใดหื้อเขาหยันเนี่ย มันมีภาษิตโลก เออ นั่นน่ะ เออ เออ ป้อหยังก่อนี่ เออ ป้อหลวงน้อยครับ ไม่ใช่ป้อหลวงน้อย เนี่ย มันบ่แน่นอน ขนาดป้อหลวงยังน้อยเนาะ ครับ ครับ สาธุ อนุโมทนาเน้อป้อหลวงเน้อ ครับ ติดต๋ามฟังธรรมะมาตลอดครับ สาธุ สาธุเน้อ ครับ เจริญปอน สาธุ สาธุ อ่ะ บ่แน่นะ จื้อป้อหลวงยังน้อย ก็เซียวกั๋นเล่นเนาะ อู้กั๋นหนัวใค่หัวกั๋นม่วนยามเจ๊าเนาะ อันนี้ของใผแหมเป๋นภาษาอังกฤษมาแหมแล้ว อ่านบ่ได้ อันเนี้ย อ๋อ ป้อหนานเจ็ดสี มันไปเป๋นภาษาอังกฤษ มาจดตั๋วไทยหื้อปี้หนาน Food fit for five, what is your name อี้บ่ คุณชื่ออะไร โอ้ เฮาจื้อหนานตา อี้บ่ ถ้าอย่างม่วน อ้าว โอ้ เหลียวผ่อเวลาหมดพอดีเน้อ เออ เออ อู้กั๋นหนัวใค่หัวกั๋นม่วน อู้ไปเวลาหมดพอดี เอาละเนาะ ปอเต้าอี้ก่อนเนาะ วันพูกก็ปะกั๋นเก่าเหมือนเก่าเหมือนเดิมเน้อ 6 โมงป๋ายเถิง 7 โมง ก็เดี๋ยวใผบ่ได้อู้ได้จ๋า ใผจะฮ่วมบุญอันใดก็หลังไมค์เน้อ 0817836540 เน้อ วันนี้ขอนำรายการจากญาติโยมศรัทธาไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดี จุ่งบังเกิดมีกับสมณศรัทธาและมูลศรัทธาจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง